బండి కడుతున్నాను. ఒక 80 వరకు ఉంటారండి. మెయిన్లో దీంట్లో వర్కర్ హెడ్ అంటే ఒక కట్టర్ అండి, హెల్పర్ ఒకరు ఉంటారండి. మిగతా మూడో మనిషి దారవాలండి, అంటే రంపాలు పట్టి చూసుకుంటాడండి, పన్ను చూసుకుంటూ ఉంటాడు మూడో అక్కడ. మిగతా వర్కర్స్ అందరూ కూడా మామూలుగా ఈ మిగతా వర్క్ చేసుకుంటూ ఉంటారు పనులు. నెలకు వచ్చి రామారావు టోటల్గా ఒక 23 రోజులు తిరుగుతుంది మిల్లు. 23 రోజులు 24 రోజులు తిరుగుతుంది నెలకు. పండగ సెలవులు ఆదివారాలు అన్నీ ఉంటాయండి నెలకు. మంత్లీ శాలరీస్ ఉంటారు ఇచ్చింది, అంటే ఒక 13,000 నుంచి 16,000 వరకు ఉంటాయండి జీతాలు. ఇంకా అవి కాకుండా పై డబ్బులు కూడా వస్తూ ఉంటాయండి. అవి మామూలు పార్టీలు అవి మామూలు సంతోషంగా డబ్బులు వాళ్ళు ఇస్తూ ఉంటారు. ఇది లాక్స్ అంటారు, బ్యాంక్స్ అంటారు, బ్యాంక్స్. ఇదేమో పెద్ద కాలంలో పోస్తూ ఉంటుందండి, ఇలాగ అడ్డంగా తిరుగుతుంది మిల్లు, ఇలాగా రంపం అలా తిరుగుతూ ఉంటుంది. అంటే ఇప్పుడు ఈ మొక్కలు ఉన్నాయనుకోండి, పెద్ద మొక్కలు ఈ మీద పోస్తూ ఉంటారండి. ఈ జిమ్మలకు వచ్చి పైన వేస్తారు, బ్యాన్సాకి వేస్తారు పైకి. ఈ మొక్క కోసిన మొక్కలు పైకి వేస్తారు. పైకి వేస్తే వాళ్ళు పైన బ్యాన్స్ మీద సైజ్ చేస్తారు. చెక్కలు కానీ కమ్ములుగా పైన పోస్తూ ఉంటారండి. చిన్న చిన్న కమ్ములు కానీ చెక్కల కింద వాళ్ళు దాన్ని రీసైజ్ చేస్తారు. ముందు లాస్ట్ కటింగ్ అయిన జిమ్మలో పైకి వెళ్తాయండి. ఇప్పుడు వేసేది ముక్క గన్నేరు ముక్క అండి. ఇది సెంటరింగ్ కోస్తూ ఉంటారు. సెంటరింగ్ అండి, సెంటరింగ్ చెక్క కోస్తారు. సెంటరింగ్ అంటే ఇది స్లాబ్లకి వేస్తారు కదండి చెక్క, దాన్ని వాడతారు మాట చెక్క ఇది. అది కాకుండా మా దగ్గర గన్నేరు కాకుండా కొబ్బరి దొంగలు కూడా వస్తూ ఉంటాయండి. కొబ్బరి దొంగలు 6 బారు వస్తూ ఉంటాయి. అవి చెక్క కింద వెన్నర్ల కింద కోస్తూ ఉంటాయి. ఆయన కట్టరా ఈయనే కట్టరండి, అంటే ఇద్దరు కట్టర్లు ఉంటారండి, పైన ఒకరు కింద ఒకరు ఉంటారు. దిమ్మ వేస్తారు. 12 9 దిమ్మకం చేసి దాన్ని గోల్డ్లో పెట్టి దాన్ని పెట్టి ఇక్కడ గేజ్ ఉంటుందండి, అక్కడ గేజ్. ఆ గేజ్ ప్రకారంగా అంగులు దించుకుంటూ చెక్క వేస్తూ ఉంటారు. పలకల్లో 5 మిల్లు ఉన్నాయండి. 5 కోత మిల్లు కూడా అవతల కూడా 4 మిషన్లు పెట్టున్నారండి, లాక్సా పెట్టున్నారు. ఫస్ట్లో మేమే పెట్టాము లాక్సా, తర్వాత మా నాన్నగారు పెట్టిన తర్వాత అవతల కూడా మిల్లు అన్నీ కూడా పెట్టారండి అవతల. ఇది ఎక్కువ ఒకరితో అవదండి, 2-3 ఉండాలండి వ్యాపారానికి. ఓన్ సైట్ ఉండాలా. అరే రెంట్ తీసుకొని మెయింటైన్ చేయడం అంటే కష్టం అవుతుంది కదండి ఈ రోజుల్లో, రెంట్లు పెరిగిపోతాయి. అది మా నాన్నగారు పూర్వకాలం పెట్టిన కాబట్టి ఇంకా ఆ వ్యాపారం అలా కంటిన్యూ చేస్తున్నాం అండి. గోపాలకృష్ణ సింబల్ డిపో అండి, పాలకొల్లు. పాత మిల్లు బాలాజీ న్యూసా మిల్లు అండి, అంటే బాలాజీ న్యూసా మిల్లు, సాయిబాబా టెంపుల్ రోడ్డు. ఆ పేరు కేశవరావు అండి. మా ఫాదర్ పెట్టింది వ్యాపారం అండి ఇది. ఇది దగ్గరగా 1969, అంటే రమారమి 55 సంవత్సరాలు అవుతుందండి మేము ఇక్కడ వ్యాపారం స్టార్ట్ చేసి. ఎంపీ, ఛత్తీస్గఢ్, ఒరిస్సా, బస్తాలో ఆ ఏరియా నుంచి పాడుతూ ఉంది సరుకు, ఆ ఏరియా నుంచి వస్తూ ఉంటుంది. వేప కూడా మాకు మహారాష్ట్ర నుంచి వస్తుందండి. వేప ఎంపీ నుంచి మహారాష్ట్ర నుంచి వస్తుంది. అంటే కొద్దిగా హార్డ్గా ఉంటుందండి వ్యాపారం ఇది. మేము పూర్వం నుంచి మేము నాన్నగారి నుంచి పెట్టిన కాడి నుంచి ఇది 50 సంవత్సరాలు అవుతుంది నాన్నగారు పెట్టేది. అప్పటి నుంచి మాకు అలవాటు అయిపోయిన దాని మీద మేము ఈ వ్యాపారంలోనే కంటిన్యూ అవుతున్నామండి. వస్తూ ఉంటుంది, లాట్ కడతా ఉంటాం, 2-3 నెలల్లో వెళ్ళిపోద్ది సరుకు. మళ్ళీ కొత్త సరుకు వస్తూ ఉంటుంది, పాతది వెళ్ళిపోతూ ఉంటుంది. ఇది కర్రకి కొత్త ఉండదండి. ఆరుదల వుడ్ అయితేనే బాగుంటుందండి కలప కొంచిన వాళ్ళకి.
పచ్చి మీద అయితే కొద్దిగా ఆరుదల పెట్టుకుంటారు కూయించిన తర్వాత వెంటనే. అంటే వెంటనే యూజ్ చేయడానికి అనుకూలంగా ఉండదు. నిల్వ ఉండడానికి మామూలుగా ఎప్పుడన్నా దీనికి సైడ్ షెడ్లోని అది ఇన్ని నెలకోసారి 2 నెలలకోసారి చెద కొంచెం శమాయింపు లేకుండా కొద్దిగా ముందు జాగ్రత్తగా మందు స్ప్రే చేయిస్తూ ఉంది. చెద మందు స్ప్రే చేయిస్తూ ఉంటాం. అలా అడవిలో కూడా ఎక్కడైనా అనుమానంగా ఉంటే మందుకు స్ప్రే చేయిస్తూ ఉంటాం.